సింహశతకము. జీమూత వర్ణనీ మోముతో శరీరా కమలారియతి కలంకమును బడసే సొగసైన నీ నేత్రయుగముతో సరిరాక నలిన బృందము నీళ్ళ నడుమ చేరే కరిరాజవరదని గళముతో సరిరాక పెద్ద శంఖము బొబ్బ పెట్టదొడగే శ్రీపతి నీ దివ్య రూపుతో సరిరాక పుష్పభానుడు నీకు పుత్రుడయ్యే నిందిరాదేవి నిన్ను మోహించి విడక నీకు పట్ట మహిషి అయ్యే నిశ్చయముగా భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. శోభామయమగు ధర్మపురమున వసించు ఓ నరసింహస్వామి, నీవు దివ్యాభరణములతో ప్రకాశించువాడవు, పాపములను పోగొట్టేవాడవు, దుష్టులను శిక్షించువాడు. తండ్రి, శ్యామవర్ణుడువైన నీ వదన సౌందర్యముతో సరితూగలేక చంద్రుడు కళంకము పొందినాడు. నీ సౌందర్యముతో పోటీ పడలేక కమలములు నీటిలో తాగినవి. గజరాజ వరద నీ కంఠముతో సరి రాలేక శంఖము బొబ్బలు పెట్టుచున్నది. లక్ష్మీపతి నీ దివ్య రూపము ముందు నిలువలేక మదనుడు నీ పుత్రుడయ్యాడు. లక్ష్మీదేవి నిన్ను మోహించి నీకు పట్టపురాణి అయింది. కాలంలో గతించే పరిమితమైన అందాలు కాలాతీతమైన నిత్య సౌందర్యముతో తులతూగగలవా? ఒక కాలంలో వేడుకతో ఉంటాయి, మరో కాలంలో వాడిపోయి ఉంటాయి. ఏదో సామెత అన్నట్లు గాజుల బేరం భోజనానికి సరి అన్నట్టు ఉంటాయి అనిత్య సౌందర్యాలన్నీ అని ఈ పద్య భావము. ధన్యవాదములు.